안녕하세요. K웨더 라이프스타일 예보 신지수입니다. 오늘도 건조함과 강풍이 계속되겠습니다. 현재 산불 피해가 큰 영남권으로 건조특보가 계속되고 있는데요. 메마른 날씨에 전국적으로 강한 바람도 불면서 산불 확산 위험 여전합니다. 작은 불씨라도 꼼꼼히 살펴주셔야겠습니다. 오늘은 강원 영동과 경북 북부 동해안으로만 5에서 20mm의 비가 내리겠습니다. 기온이 낮은 강원 산간을 중심으로는 1에서 3cm의 눈이 섞여 내리겠습니다. 다음은 자세한 지역별 날씨입니다. 중부지방 어제보다 기온이 큰 폭으로 떨어져 있습니다. 서울 3도로 시작해 낮 기온 12도에 그치겠습니다. 동해안 지방 속초 아침 기온 5도, 낮 기온은 10도 보이겠습니다. 남부지방은 광주 아침 기온 5도, 부산 9도로 출발해 낮 기온 광주 11도, 부산 15도 보이겠습니다. 물결은 최고 3.5에서 4m로 높게 일겠습니다. 내일은 기온이 더 떨어져 쌀쌀한 가운데 수도권과 영서, 충청 북부와 경북 북부 내륙에 비가 오겠고요. 강원 산간은 눈이 내리겠습니다. 날씨였습니다.